తీసుకురావడం అనేది జరిగింది. ఇదంతా మనము రిస్క్ వేయాల్సిందే. చూడండి చెత్త ఎలా ఉందో, ఫుల్గా చెత్త అనేది ఉంది. డిస్క్ మనం ఎందుకు వేస్తున్నామంటే మనం టమాటా చెట్లు వేయడానికి అనేది డిస్క్ అనేది వేస్తున్నాము. చెత్త ఫుల్గా ఉండడం వల్ల గొర్రెచెట్టు కల్టివేటర్ నడవకపోతే మనము డిస్క్ వేయడం అనేది జరుగుతుంది. చూశారు కదా, ఇదంతా మనము దున్నాల్సింది. గడ్డి చూడండి ఎంత హైట్లో ఉందో. టమోటో కోసమని వీళ్ళు ఇప్పుడు ఈ ల్యాండ్ అనేది దున్నిస్తున్నారు. గడ్డి అనేది హైట్ ఉంది, పత్తి కట్టలు కూడా ఉన్నాయి. స్టార్టింగ్ వీడియో అనేది మనం తీయలేదు, సగం వచ్చాక అనేది తీసాము. చూడండి మన బండి దరికి అనేది వెళ్ళింది. ఈ డిస్క్ వేయడం వల్ల పెద్ద పెద్ద పెడ్డలు అనేది లేస్తున్నాయి. ఒకసారి చూడండి. మన బండి ఆయిల్ ప్యాకింగ్ పోయిందని చెప్పాము కదా, ఇంకా ఆయిల్ ప్యాకింగ్ అనేది వేయించలేదు. అయితే ఒక టైరు ఒక టైరు డౌన్ అవుతుంది కాబట్టి అప్ అండ్ డౌన్ అవ్వడం వల్ల ఈ టైరే డౌన్ అయిన టైరే ఆయిల్ ప్యాకింగ్ కారుతుంది కాబట్టి ఆయిల్ అనేది కొంచెం ఎక్కువ కారుతుంది. ఎందుకంటే బండి అనేది ఒక సైడే ఒరిగి ఉన్నది కాబట్టి ఆయిల్ అనేది కొంచెం కారుతుంది. ఈ డిస్క్ అయిపోయిన తర్వాత ఆయిల్ మొత్తం మారుద్దాం అనుకుంటున్నాము. అంటే ఆయిల్ ప్యాకింగ్ తర్వాత బేరింగ్ కాకపోతే బేరింగ్ కూడా వేయించాలని అనుకుంటున్నాము. కొంచెం ఈ దుక్కులు అడావుడి వల్ల బండిని అనేది మనం చేయించట్లేదు. మెకానిక్ వస్తే ఒక 1 hour 2 hours అయినా టైం మనకు వేస్ట్ అవుతుంది అని, సీజన్ ఎందుకు పోగొట్టుకోవాలి అని కొంచెం ఇప్పుడు టమోటా దుక్కులు అనేది మనకు తగులుతున్నాయి కదా, వాటి వల్ల కొంచెం మనము ఎందుకు టైం వేస్ట్ చేసుకోవాలి, ఖాళీగా ఉన్న రోజు చేయించుకోవచ్చులే అని మనం అనేది ఆగుతున్నాము. కానీ ఈ దుక్కి పదునుండడం వల్ల నల్ల భూమి కొంచెం కావడం వల్ల పెళ్ళ అనేది బాగా లేస్తుంది. పోయినసారి దున్ని చేసిన వాళ్ళు పత్తి కట్టెని కూడా పీకలేదు. వీళ్ళు కూడా పత్తి కట్టెని తీయించకుండా అలానే డిస్క్ అనేది వేస్తున్నారు. ఈ డిస్క్ ఇలా పత్తి కట్టెలో వేయడం వల్ల వర్షం పడగానే మళ్ళీ ఈ కర్ర కింద పైన మట్టి పడుతుంది కాబట్టి ఈ పత్తి కర్ర మొత్తము మునిగిద్ది. అందువల్లనే కొంతమంది ఇక టైం అనేది లేక కొంతమంది ఖర్చు తగ్గించాలని ఇలా కూడా వాళ్ళు వేస్తారు. ఇలా వేయడం వల్ల మనీ కొంచెం సేవ్ అనేది అవుతుంది. తర్వాత వర్క్ కూడా కొంచెము టైంకి అనేది అయిపోతుంది. వర్క్ కూడా టైంకి అయిపోవడం వల్ల కొంచెం రైతు అనేవాడు మేలును పడతాడు. కొంచెం ఖర్చు కొంచెం తగ్గుతుంది అని వాళ్ళ ఆలోచన అలా అనేది ఉంటుంది. అందువల్లనే కొంతమంది ఇలా కూడా చేస్తారు. కొంతమంది డైరెక్ట్గా రోటర్ కూడా వేపించుకుంటారు. అందుకనే మనం కూడా రైతులు చెప్పిన విధానం ప్రకారమే మనం కూడా దుక్కు అనేది దున్నుతాము. ఫస్ట్ చెప్తాము వాళ్ళకి. ఒకవేళ వాళ్ళు వినలేదు అనుకుంటే వాళ్ళు చెప్పింది కూడా మనం చేస్తాం. ఫస్ట్ ఇలా సొల్యూషన్ ఇస్తాం. ఒకవేళ ప్లవ్ వల్ల అయితే ప్లవ్ వేస్తాము, ప్లవ్ వల్ల కాకపోతే కంపల్సరీగా కర్రను పీకాలి, లేదంటే దానికి ఏం చేయాలో అది మనము చేస్తాము.
మీరు ఒకసారి గమనించండి, మనం దున్నే వైపు కొంత దూరం వరకు గడ్డి అనేది లేదు, తర్వాత మనకి దున్నే దాంట్లో కూడా గడ్డి అనేది తగులుతుంది. అంటే వీళ్ళు యాక్చువల్గా ఈ దుక్కిని వీళ్ళు ఇది 7-8 ఎకరాస్ ఉంటుంది, 8 ఎకరాలు చిల్లర. అయితే దీన్ని వీళ్ళు గేదెలకి గడ్డి కోసం అనేది తీసుకున్నారు. తర్వాత ఒకవైపు ఒక మూల 1.5 ఎకరం అలా ఒక మూల వైపు గడ్డి మేపి టమాటా వేయాలి, వాటర్ కూడా ఉన్నాయని వీళ్ళు టమాటా వేయడం అనేది జరుగుతుంది. అందువల్లనే వాళ్ళు అప్పటికప్పుడు ప్లాన్ చేయడం వల్ల ఇలా దున్నడం అనేది జరుగుతుంది. యాక్చువల్గా ఇది బర్రెల కోసం అంటే గేదెల కోసం అనే తీసుకునే దానికనే వీళ్ళు ఈ ల్యాండ్ అనేది తీసుకోవడం జరిగింది కౌలుకి. బర్రెల కోసం గేదెల కోసం తీసుకున్నారు కాబట్టి దీన్ని వీళ్ళు అర్జెంటుగా అప్పటికప్పుడు వచ్చిన ఆలోచన ప్రకారము దీన్ని వీళ్ళు ఇలా డిస్క్ వేసి తర్వాత ఏమంటే కల్టివేటర్ వేసేసి వెంటనే రోటావేటర్ వేసేస్తే ఏమంటే చెట్లు వేసుకోవాలన్న ఆలోచనలో వీళ్ళు ఉన్నారు. అందుకని మనం కూడా పత్తి కర్రను తీసివేయకుండా డైరెక్ట్గా అందులోనే మనము డిస్కులు అనేది వేస్తాము. అందులో కొంచెం పదును కూడా ఉండడం వల్ల పెళ్ళ అనేది బాగా ఎక్కువ లేస్తుంది, అంటే పెద్దలు అనేది బాగా లేస్తున్నాయి. కానీ ఇది మనకి కల్టివేటర్ వేసేటప్పుడు కానీ రోటర్ వేసేటప్పుడు కానీ పెళ్ళ అనేది కొంచెము పగలదు, ఎందుకంటే ఇది పెళ్ళ ఎక్కువ లేస్తుంది కాబట్టి సాలు దున్నే కాడ సాలిరవాళ్ళు కూడా దున్నించుకోవాలి. అలా అయితేనే దుక్కు అనేది లైన్కు వస్తుంది. ఇంత లావు పెళ్ళ ఉన్నప్పుడు మనం కంపల్సరీగా రోటావేటర్ సాలిరవాళ్ళు అనేది వేపించుకుంటేనే మనకి పని అనేది అవుతుంది, లేకపోతే పెళ్ళ అనేది ఉంటుంది. మన బండికి టాపులు ఎక్కించాక అందం అనేది బాగా వచ్చింది. అందులో కొత్త టాపులు మన బండి పేరు మీద మన ఛానల్ నేమ్ కూడా రాపించాము. మన ఛానల్ని చూస్తున్న ప్రతి ఒక్కరూ మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.